వేద మంత్రోచ్చారణల ప్రతిధ్వనులు, మంగళ వాయిద్యాల స్వరాలు, అన్నమాచార్య సంకీర్తనల గానామృతాలు, సంకల్ప పూర్వ సహిత పరిణయోత్సవ వైభవం, శ్రీనివాస కళ్యాణం. ఇష్టకామ్యాలు సిద్ధించాలన్నా విద్య, వివాహ, అన్యోన్య దాంపత్యం, సంతాన, స్వగృహాది సమస్త కోరికలు నెరవేరాలన్నా ఆ తిరుమల శ్రీనివాసుని కళ్యాణాన్ని వీక్షిస్తే చాలు సమస్త మనోభీష్టాలు సిద్ధిస్తాయి. ఆ దేవదేవుని కళ్యాణాన్ని ప్రారంభించాల్సిందిగా తిరుమల తిరుపతి దేవస్థాన అర్చక బృందాన్ని కోరుతున్నాం. కళ్యాణాన్ని ప్రారంభించే ముందు ఒక్కసారి ఆ వెంకటేశ్వరుడికి జేజేలు పలుకుదాం. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. మరొక్కసారి ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. కొండలలో నెలకొన్న కోనేటి రాయడువాడు, కోనేటి రాయడువాడు, కోనేటి రాయడువాడు, కోనేటి రాయడువాడు, కోనేటి రాయడువాడు. కొండలలో నెలకొన్న కోనేటి రాయడువాడు. ఒక్కసారి ఆ గోవిందుడికి జేజేలు పలుకుదామా రెండు చేతులు ఎత్తి. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. ఏడుకొండలవాడ వెంకటరమణ గోవింద గోవింద. తిరుమల తిరుపతి దేవస్థానం నుంచి విచ్చేసిన బృందంతో ఒక కీర్తనతో కార్యక్రమాన్ని ప్రారంభించుకుందాం. వెంకటాచలాధీశం శ్రియాధ్యాసిత వక్షసం శ్రితచేతన మందారం శ్రీనివాసమహం భజే. పరమ పవిత్రమైనటువంటి ఈ కార్తీక మాసంలో ఈ గోధూళి వేళలో కలియుగ ప్రత్యక్ష దైవమైన శ్రీ వెంకటేశ్వర స్వామి వారి యొక్క కళ్యాణ మహోత్సవాన్ని వైఖానస ఆగమోక్త రీత్యా నిర్వహిస్తూ ఉన్నారు. ఏ దేవదేవుని యొక్క దివ్య వైభవాన్ని ఆశ్రయిస్తూ కలియుగంలో భక్తజనులందరూ కూడా అర్రులు చూస్తూ ఉన్నారో అటువంటి శ్రీ వెంకటేశ్వర స్వామి వారి యొక్క కళ్యాణ మహోత్సవం కృతేతు నరసింహోభూత్ త్రేతాయాం రఘునందనః ద్వాపరే వాసుదేవశ్చ కలౌ వెంకటనాయకః. కృతయుగంలో నరసింహస్వామిగా ఏ దేవదేవుడు వెలసిల్లాడో, త్రేతాయుగంలో రామచంద్ర ప్రభువుగా ఏ స్వామి కీర్తింపబడ్డాడో, ద్వాపర యుగంలో యదుకుల స్వామి అయి ఏ దేవుడు పరిరక్షించాడో అటువంటి స్వామి కలియుగంలో అత్యంత మహిమాన్వితమైనటువంటి తన కళ్యాణ వైభవంతో భక్తకోటిని పరిరక్షిస్తూ ఉన్నారు. నా కార్తీక సమోమాసో నదేవో వెంకటేశ్వరాత్. కార్తీక మాసంతో సమానమైనటువంటి మాసము లేదు, వెంకటేశ్వర స్వామి వారితో సమానమైనటువంటి దైవము లేడు అని చెప్పి కీర్తించారు. శ్రీనివాస స్వామి వారికి నిత్యోత్సవ, పక్షోత్సవ, మాసోత్సవ, సంవత్సరోత్సవ, బ్రహ్మోత్సవాదులు 365 రోజుల్లో 450కి పైగా నిర్వహింపబడుతూ ఉన్న కళ్యాణోత్సవం అని అంటే భక్తజనులకు అమేయమైనటువంటి ఆనందం. అటువంటి కళ్యాణోత్సవాన్ని ఈ కోటి దీపోత్సవంలో ఎన్టీవీ ఆధ్వర్యంలో జరుగుతూ ఉండేటువంటి తిరుమల తిరుపతి దేవస్థానం విద్వాంసుల చేత వైఖానస ఆగమ శాస్త్రోక్తంగా ఈ కళ్యాణ మహోత్సవం నిర్వహింపబడుతూ ఉన్నది. దీప ప్రజ్వలనము అనేటువంటిది అది భగవంతుని ఆరాధనలో శ్రేష్టమైనటువంటిది. వేదాలలో అగ్నిమీలే పురోహితం అని చెప్పి మనకు అగ్ని సూక్తంతోనే ప్రారంభమైంది వేద భారతి. అలాగే దీపం జ్యోతి సనాతన, సనాతనమైనటువంటిది దీపమే కనుక అగ్నిముఖావై దేవాహ, మన యొక్క హవ్య కవ్యములన్నీ కూడా అగ్నిముఖంగానే సమర్పించడం జరుగుతూ ఉంటుంది. కనుక ఈ కళ్యాణ మహోత్సవం కూడా పుణ్యాహ వచనంతో విశ్వక్సేన ఆరాధనంతో అలా ప్రారంభమైనటువంటి కళ్యాణ మహోత్సవం అగ్నిదేవుని యొక్క ప్రతిష్ట ఆరాధనతో అది మరింతగా పరిపూర్ణమవుతుంది. ఈనాడు జ్యోతిరుపాసన చేయాలి అని చెప్పి ఈ కార్తీక మాసంలో కృష్ణపక్షంలో సప్తమి నాడు స్వామివారి కళ్యాణం జరుగుతూ ఉంటే ఇంతమంది వీక్షించడానికి సిద్ధమయ్యారు. అందరికీ కూడా స్వామివారి యొక్క సకల శ్రేయస్సులు ఈ కళ్యాణ మహోత్సవం ద్వారా అందాలి అని చెప్పి నేను కోరుకుంటూ ఉన్నాను. ఒక్కసారి ఆ భగవంతుని యొక్క నామామృతాన్ని గొంతెత్తి పలుకుదాం. మంగళవాద్యాలతో ఈ మహోత్సవాన్ని శ్రీకారం చుట్టుకుందాం. ఏడుకొండలవాడ వెంకటరమణ గోవింద, ఆపద మొక్కులవాడ వెంకటరమణ గోవింద, అనాథ రక్షక వెంకటరమణ గోవింద గోవింద గోవింద. సీతానాయక శ్రిత జన పాలక దీన జన పోషక ధర్మ పరిపాలక నారాయణ తే నమో నమో నారద సన్నుత నమో నమో నారాయణ తే నమో నమో నారద సన్నుత నమో నమో నారాయణ తే నమో నమో. మురహర భవహర ముకుంద మాధవ మురహర భవహర ముకుంద మాధవ గరుడగమన పంకజనాభ మురహర భవహర ముకుంద మాధవ గరుడగమన పంకజనాభ పరమ పురుష భవబంధ విమోచన పరమ పురుష భవబంధ విమోచన నరమృగ శరీర నమో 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 నరమృగ శరీర నమో నమో నారాయణ తే నమో నమో నారద సన్నుత నమో నమో నారాయణ తే నమో నమో. జలధిశయన రవిచంద్ర విలోచన జలధిశయన రవిచంద్ర విలోచన జలరుహ భవనుత చరణయుగా జలధిశయన రవిచంద్ర విలోచన జలరుహ భవనుత చరణయుగా బలిబంధన గోపవధూ వల్లభ బలిబంధన గోపవధూ వల్లభ నళినోదరదే నమో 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 నళినోదరదే నమో నమో నారాయణ తే నమో నమో నారద సన్నుత నమో నమో నారాయణ తే నమో నమో. ఆదిదేవ సకలాగమ పూజిత ఆదిదేవ సకలాగమ పూజిత యాదవ కుల మోహన రూపా ఆదిదేవ సకలాగమ పూజిత యాదవ కుల మోహన రూపా వేదోత్తర తిరువేంకటనాయక వేదోత్తర తిరువేంకటనాయక నాద. నమో హరి నమో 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 హరి నమో నమో నారాయణ శ్రీమన్నారాయణ నారాయణ శ్రీమన్నారాయణ నారాయణ శ్రీమన్నారాయణ నారాయణ శ్రీమన్నారాయణ నారాయణ శ్రీమన్నారాయణ నారాయణ శ్రీమన్నారాయణ నారాయణ శ్రీమన్నారాయణ. ఓం నమస్సదధే నమస్సదధస్పదయే నమస్సఖీనాం పురోగాణాం చక్షుషే నమో దివే నమ పృథివ్యై సప్రదుసవాం మే గోపాయ ఏదసభ్యాసభాసతః తానింద్రియావతః కురు సర్వమాయుర్బాధతా సర్వేభ్యः శ్రీ వైష్ణవేభ్యో నమః. ఓం నిరుపమగుణసింధర్నిత్యలక్ష్మీ సమేతో నిఖిలనిగమవేద్యో నిస్తులో వెంకటేశः నిజచరణసమత్యా సక్తభక్తౌగరక్షీ నివసతు హృదయే మే స్వాంగ్రిభక్తిన్ వితన్వన్ వందే శ్రీనయనోత్పలస్య శిశిరం శేషాచలాధీశ్వరం బ్రహ్మాద్యర్చితపాదపద్మయుగలం లోకైకనేత్రోత్సవం వాసిష్ఠైः సనకాధిభిర్మునిగణైः సంస్తూయమానం సదా భక్తానామఖిలార్థదాయ నమః శ్రీవేంకటేశం గురు శుక్లాంబరధరం విష్ణుం శశివర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయేత్ సర్వవిఘ్నోపశాంతయే తదేవ లగ్నం సుజనం తదేవ తారాబలం చంద్రబలం తదేవ విద్యాబలం దైవబలం తదేవ లక్ష్మీపదే స్మరామి యత్ర యోగీశ్వర కృష్ణో యత్ర పార్థో ధనుర్ధరः తత్ర శ్రీవినయార్థోతి ధ్రువామే ధర్మ ధర్మమ సుతే సకల కళ్యాణ భాజనం యత్ర జాయతే పురుషస్తమజం నిత్యం వ్రజామి శరణం హరి సర్వదా సర్వకార్యేషు నాస్తి తేషాపి మంగళం తేషాం మృదుశ్చ భగవాన్ మంగళాయతనం హరిః లాభస్తేషాం జయస్తేషాం కృతస్తేషాం పరాభువః తేషామిందే పరస్యామ హృదయస్థో జనార్దనః ఆపదామపహర్తారం సర్వసంపదా లోకాభిరామం శ్రీరామం భూయో భూయో నమామ్యహ శ్రౌతస్మార్తాదికం కర్మ నిఖిలం మే న సూత్రితం తస్మై సమస్తవేదార్థవిదే విఖనసే నమః. ఇదం బ్రహ్మ వనేమహే బ్రహ్మా పునాదో ప్రాణానాయమ్య ఓం భూః ఓం భువః ఓం సువః ఓం మహ ఓం జనః ఓం తపః ఓం సత్యం ఓం దత్తపితృవరేణ్యం భర్గో దేవస్య ధీమహి ధియో యో న ప్రచోదయాత్. ఓమాపో జ్యోతిరథమృతం బ్రహ్మ భూర్భువస్సువర అస్యాం శుభతిథో అస్య దేవదేవస్య శ్రీమతిఖిలాండకోటి బ్రహ్మాండనాయకస్య అఖిలహేయ ప్రత్యనేక కళ్యాణ గుణాకరస్య అవాప్త సమస్తకామస్య శ్రీశేషాచలక్షేత్ర నివాసినః శ్రీభూనీలా సమేత శ్రీ శ్రీనివాస స్వామినః లోక కళ్యాణార్థం క్రియమాణ వైవాహికోత్సవ కర్మాంగ సర్వభగణ శుద్ధ్యర్థం వృత్త్యర్థం శాంత్యర్థం అభ్యుదయార్థం చ సద్భిర్మహాజనైः సహ స్వస్తి సుపుణ్యాహం కరిష్యన్నాదో నిర్విఘ్నేన పరిసమావాప్యర్థం విశ్వక్షేణారాధనం కరిష్యే ఆదౌ కరకారాధనం కరిష్యే. ఓం దారాస సప్త సుజమానశేషు సరత్సరిత్సు పరిపూరితేషు అపోమిగృహం ప్రతిపాదయిష్యే గృణామి దత్తాగుం సుచరగుం సుశర్మ ఇదమాప శివా శివతమా శాంతా శాంతతమా శుభా శుభతమా భూతా భూతతమా పుణ్యా పుణ్యతమా మేధ్యా మేధ్యతమా అమృతా అమృతరసాః భూతా బ్రహ్మ పవిత్రేణ భూతా సూర్యస్య రశ్మిభిः సర్వతీర్థజలం పుణ్యం పావనం సర్వకారణం విష్ణుపాదోద్భవం శుద్ధం సర్వమంగళదాయన. ब्रह्मणा समृतं गच्छ मन्त्रभूतं स्वभावः कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमे भागीरथीति विख्याता पञ्चगङ्गा प्रकीर्तिताः कोत्याग्राकडान् छिन्दे एतत्कर्म विघातिनः तामर्पयामि कुम्भेऽस्मिन् साफल्यं कुरु कर्मसु वृक्षराजमद्धोता शाखाया पल्लवध्वजः युष्मां कुम्भे अर्पयामि सर्वदोषापनुत्तये नारिकेलसमद्धोता त्रिनेत्रहरसंहदा सकयासुरदं सर्वं पापं पीडां च मेदुरा अस्मिन् करके पाञ्चभौतिकमावाहयामि आधारे पृथिवीमावाहयामि वात्मयोः अग्निमावाहयामि अग्निमावाहयामि कुक्षो आकाशमावाहयामि कण्ठे अपमावाहयामि धारायां वायुमावाहयामि कूर्चे सरस्वतीमावाहयामि पुष्पे वल्लमावाहयामि गन्धे पृथिवीमावाहयामि धूपे बृहस्पतिमावाहयामि दीपे श्रीमावाहयामि एतेषणं वरुणे सहस्रं यज्ञया पाशावदता पुरुत्रा तेभ्यो न इन्द्रस्वविदोदविद्वे देवा मण्डन्तु मरुतस्वत्या ॐ वरुणमावाहयामि प्रदेशमावाहयामि रक्तामृतमावाहयामि यादस्पतिमावाहयामि वरुणाय नमः। इदमासनो इदं बाध्यमिदमर्घ्यमिदमाचमनीयम् इमे गन्धाः इमे पुष्पाः वरुणाय नमः। फलोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलादि सर्वोपचाराणि समर्पयामि। करिष्यमाणः निर्विघ्नेन प्रथमावाप्यर्थ विश्वक्षेणाराधनं करिष्ये। त्वां विश्वक्षेणं चतुर्बाहं शङ्खचक्रसमन्वितो जयावतिं शङ्खकेतं सुपुत्परदवाहन पूर्वाषाढोद्भवं देवं दक्षिणामुखमर्चयेत्। ओमाग्नेयो यस्मात् विजामहेत्ता विश्वेशदात्मं महितो न शम्भो वीरादन्ते दूतन्निधत्ता प्रेत्यामदेशो वदानामनादिः यामे सत्तान् दुरदान् ददातु। पद्माकारमण्डले ओं विश्वक्षेणमावाहयामि शान्तमावाहयामि हरमावाहयामि अमितमावाहयामि नित्यानपायिनमावाहयामि तद्दक्षिणे सूत्रपतिमावाहयामि वामे जयामावाहयामि सूत्रपते जयासहित श्रीविश्वक्षेणाय नमः। इदमासनम् इदं बाध्यमिदमर्घ्यमिदमाचमनीयम् इमे गन्धाः इमे पुष्पाः सूत्रपते जयासहित श्रीविश्वक्षेणाय नमः। गुडोपहारं निवेदयामि पानीयं समर्पयामि ताम्बूलादि सर्वोपचाराणि समर्पयामि। ॐ विश्वक्षेण स्मृतो राजा भगवान् सर्वकर्मणः तस्मान्नान्यमुपासीता कर्मणां विघ्नशान्तये। आरम्भे कर्मणां पुष्टिं विघ्नानां परिसमाप्य च कुर्यात् सपरिवारस्य विश्वक्षेणस्य भोजनं भवद्भिरणज्ञातः पुण्यं पुण्याहं वाजयिष्ये। वाच्यदा सुपुण्याहं करोमि कुरुष्व स्वस्ति प्रोक्षितम् अस्तु। प्रजापतिप्रियता प्रियतां प्रजापतिः शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा एतयः शुभानि वर्तन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा एतयः शुभानि वर्तन्तां वर्धतां शुभानि शाम्यन्तु घोराणि शाम्यन्तु पापानि शाम्यन्त्वा एतयः शुभानि वर्तन्तां वर्धतां शुभानि। ॐ अतो देवा अवन्तु नो यतो विष्णुर्विचक्रमे पृथिव्याः सप्तधामभिः इदं विष्णुर्विचक्रमे त्रेधानि दधे पदं समोढमस्य भागं सुरे त्रीणि पदा विचक्रमे विष्णुर्गोपालाभ्यः ततो धर्माणि धारयन् विष्णोः कर्माणि पश्यत यतो व्रतानि पस्पहे इन्द्रस्य यज्ञः सखा तद्विष्णोः परमं पदगुं सदा पश्यन्ति सूरयः दिवीव चक्षुराददौ तद्विप्रासो विपन्यवो जाग्रवागुं सहस्रमिन्धये विष्णार्यत्परमं पदम् हिरण्यवर्णाः पावकायासु जातकस्य भोजास्विन्द्रः अग्नीया गर्भं दधिते विरूपास्तान आपश्यग्रस्यो न भवन्तु यासाकुं राजा वरुणो याति मध्ये सत्यानृते अपमस्यञ्जनानाम् मधस्वधस्सुतयो याः पावकास्तान आपश्यग्रस्यो न भवन्तु यासां देवादिनि गृह्णन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति या पृथिवीं पयसोऽन्तन्ति शुक्रास्तानापश्यग्रस्यो न भवन्तु शिवेन मा चक्षुषा पश्यतापश्शिवया तनुवोपस्पृशत्। पवमानस्ववर्जनः पवित्रेण विदर्शनिः यः पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मनवो धिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीप्यत् अग्ने क्रत्वा क्रतो गुम्रणो यत्ते पवित्रमर्चसि अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सविदः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै भक्तेस्तनवो वेदपृष्ठाः तया मदन्तः सधमाद्येषु वयग्रस्यामपतयोरयेना वैश्वानरो रश्मिभिर्मा पुनातु वादप्राणेन शिरोमयो भूः या वा पृथिवी पयसा वयोभिः ऋतावरी यज्ञिये मा पुनीता बृहद्भिः सवितस्तृभिः वर्षिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहि मा येन देवा अपुनत येनापो दिव्यङ्गशः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानेरध्येति ऋषिभिः सम्प्रदगुं रसो सर्वगुं सभूतमश्नाति स्वनिदं मातरिश्वना पावमानेर्यो अध्येति ऋषिभिः सम्प्रदगुं रसो तस्मै सरस्वती दुहे क्षीरगुं सर्पिर्मधोदगं पावमाने स्वस्त्ययनेः सुदुराहि पयस्पतिः ऋषिभिः सम्प्रद इमं लोकमथो अमुं कामान् समर्थयन्तु नः देवैर्देवैः समावृताः पावमाने स्वस्त्ययनेः सुदुगाहि घृतश्च्युतः ऋषिभिः संवृतो रसः ब्राह्मणेष्वमृतगुं हितो येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यः पुनन्तु मा प्राजापत्यं पवित्रो शतोद्यामगुं हिरण्मयो तेन ब्रह्मविदो वयो भूतं ब्रह्म पुनीमहे इन्द्रः सुनीति सह मा पुनातु सोमस्वस्या वरुणः समीच्या यमो राजा प्रणामिः पुनातु मा जातवेदामोर्जयन्त्या पुनातु गच्छय्यो रावृणीमहे गातं यज्ञाय गातं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं षण्णो अस्तद्विपदे शं चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। देवार्पितो मार्जयन्तां दक्षिणाय ऋषिमाधा पितरो मार्जयन्तां प्रतीत्या ऋषिगुहा पशवो मार्जयन्तां प्रतीत्यां दिश्याम गोषदयो वनस्पतयो मार्जयन्तामूर्धाया यज्ञसंवत्सरो यज्ञवधर्मार्जयन्ता अदोधराधरेर्नागेभ्यो मार्जयन्तां शास्तास्पते पृथुजाने हस्मान् स्वावेशो अनमेव भवानः यत्ते महे पृथुजन्मविभक्ता जन्मयेदिव्यपदे सिञ्चदुत्पदे शास्तास्पदे शक्मया शकुं सदा ते सक्षि अहिरण्मया गातुमत्या आवह खेमवतयो खेवरन्नो जोजं पाद। भक्तिभिः सदा नः। वरुणाय नमः विश्वक्षेणाय नमः पुनः पाचार्यादमं समर्पयामि। वरुणाय नमः विश्वक्षेणाय नमः सर्वोपचाराणि समर्पयामि। పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము వీడే మూలిందరు విభవము నేడు వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము. కమలారమణుని కళ్యాణమునకు తమిళది గరుడ ధ్వజమెసగే కమలారమణుని కళ్యాణమునకు తమిళది గరుడ ధ్వజమెసగే తెమలుచు రోషను దివ్య దుందువులు గమనించరు దివి గల దేవతలు తెమలుచు రోషను దివ్య దుందువులు గమనించరు దివి గల దేవతలు ఆడరు పాడరు అప్సరోగణము వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరోగణము. వెలయగ లక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో వెలయగ లక్ష్మీ విభుని పెండ్లికిని వలసి అంకురార్పణమదివో కలగొననిచ్చేరు గంధాక్షతలవి చెలగి గై కొనరు శ్రీ వైష్ణవులు కలగొననిచ్చేరు గంధాక్షతలవి చెలగి గై కొనరు శ్రీ వైష్ణవులు ఆడరు పాడరు అప్సరోగణము వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరోగణము. శ్రీ వెంకటపతికి శ్రీ సతికి అడరిన తలవాలందినది బడి శ్రీ వెంకటపతికి శ్రీ సతికి అడరిన తలవాలందినది నడచి పరుషలు నానా ముఖముల ముడుపులు చదువరు ముయిగానరులు నడచి పరుషలు నానా ముఖముల ముడుపులు చదువరు ముయిగానరులు ఆడరు పాడరు అప్సరోగణము వీడే మూలిందరు విభవము నేడు ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము ఆడరు పాడరు అప్సరోగణము అప్సరోగణము అప్సరోగణము. లాభస్తేషాం జయస్తేషాం కుతస్తేషాం పరాభవః ఏషాం ఇందీవరస్యామో హృదయస్థో జనార్దనః. తరతరాల మానవాళి అనంత విశ్వాసం శ్రీ వెంకటేశ్వర స్వామి వారి ఆగమోక్తమైనటువంటి కళ్యాణ మహోత్సవంలో సభ్య అనుజ్ఞ, విశ్వక్సేన ప్రార్థన, స్వస్తి పుణ్యాహవచనం అయిన తరువాత అంకురారోపణం. నవబాలికల్లోకి ఆ దివ్యమైనటువంటి అంకురారోపణం చేయటం అనేటువంటిది వేదోక్తమైనటువంటి సంప్రదాయం. ఇప్పుడు ఆ పంచపాత్రలలోకి కూడా నవధాన్యములతో అంకురారోపణం చేస్తూ ఉన్నారు. మధ్యపాలికలో బ్రహ్మగారిని, నాలుగు దిక్కుల అష్టదిక్పాలకుల్ని ఆవాహనం చేస్తూ ఉన్నారు. వాసవానిల యమదైత్య వరుణ వాయు వైశ్రవణ శర్వ గీర్వాణవరులందరూ కూడా అక్కడ వచ్చినప్పుడు ఓషధీ సూక్తం చతురుని సాక్షిగా జరుగుతూ ఉంటే స్వస్తి పుణ్యాహవచనం చదివినటువంటి ఆ విద్వాంసులందరూ కూడా ఓషధీ సూక్త పఠనం చేస్తూ ఉండేటువంటి పవిత్ర సమయంలో స్వామివారి యొక్క నామామృతాన్ని గొంతెత్తి పలుకుదాం. కలౌ సంకీర్త్య కేశవం, ఏడుకొండలవాడ వెంకటరమణ గోవింద, వడ్డికాసులవాడ వెంకటరమణ గోవింద, అనాథ రక్షక వెంకటరమణ గోవింద గోవింద. దేవేభ్యస్త్రియుగం పురా మందామి బభ్రూణామహగుం జదంధామాని సప్తచ శతం వో అంబధామాని సహస్రముత వోరుహః అజాజదక్రత్వో యూయమిమం మే అగదం కృత పుష్పావతి ప్రసోవతి ఫలినీరఫలావుత అశ్వా ఇవ సచత్వరీర్వీరుధం పారయిష్ణవః ఓషధీరితి మాతరస్తత్వో దేవీరుపబ్రువే రపాగుంసి విఘ్నతీరితరపశ్చాదయమానాः అశ్వత్సేవో నిషదనం వర్ణేవో వసతి కృతా గోభాజయిత్కిలాసనయత్సనవస పూరుషం యదహం వాదయన్నిమావోషధీరస్తాదతే ఆత్మా యక్ష్మస్య నశ్యతి పురాదీవ గృహో యథా యదోషధయः సంగచ్చन्ते రాజానः సంవిదావివ విప్రస్స ఉచ్యతే విషగ్రక్షోహామీవ చాదనः నిష్కృతిర్నామ వో మాతా యూయకశ్చ సంకృతిః సరాపదత్రిణీః స్తనయతామయతి నిష్కృతాः అన్యావో అన్యామవత్వన్యాన్యస్యావుభావత ताः सर्वा ओषधयः संविधाना इदं मे प्रावतावचः उच्छुष्मा ओषधीनां गावो गोष्ठानि वेरते धनगुं धनिष्यन्तीनामात्मानन्दव पूरुष अतिविश्वाः परिष्टास्तेन इव व्रतमक्रमुः ओषधयः प्रागज्युर्यत्किञ्च तनुवागुं रमः यास्तादस्तुरात्मानं या आविषपरुः तास्ते यक्ष्मं विवादङ्गामुग्रमध्यमशीरिव साकं यक्ष्मप्रपदस्येनेन किरीमिना साकं वादस्य भ्रात्या साकन्नस्य निहाकया अश्वावतीगुं सोमवती मूर्जयन्ती मुदोजसम् आविच्छि सर्वा ओषधीरस्मा अरिष्टदातये। ओषधयः संवदन्ते सोमेन सहराज्ञा यस्मै करोति ब्राह्मणस्तगुं राजन् पारयामसि। ఆదిమూలమే మాకు అంగరక్ష, ఆదిమూలమే మాకు అంగరక్ష, శ్రీదేవుడే మాకు జీవరక్ష. ఆదిమూలమే మాకు అంగరక్ష, శ్రీదేవుడే మాకు జీవరక్ష. మాకు అంగరక్ష మాకు జీవరక్ష మాకు అంగరక్ష మాకు జీవరక్ష. పతి అయిన పురుషోత్తముడే మాకు భూమిపై ఏడనున్న భూమి రక్ష. భూమి దేవి పతి అయిన పురుషోత్తముడే మాకు భూమిపై ఏడనున్న భూమి రక్ష. ఆమని జలధిశాయి అయిన దేవుడే మాకు సామీప్యమందున్న జలరక్ష. ఆమని జలధిశాయి అయిన దేవుడే మాకు సామీప్యమందున్న జలరక్ష. మాకు భూమి రక్ష మాకు జలరక్ష. శ్రీదేవుడే మాకు జీవరక్ష. ఆది మూలమే మాకు అంగరక్ష. రోయుచు అగ్నిలో యజ్ఞమూర్తి అయిన దేవుడే ఆయములు తాకకుండా అగ్నిరక్ష. రోయుచు అగ్నిలో యజ్ఞమూర్తి అయిన దేవుడే ఆయములు తాకకుండా అగ్నిరక్ష. వాయుసుతూ నీలినట్టి వనజనాభుడే మాకు వాయువందు కందకుండా వాయురక్ష. వాయుసుతూ నీలినట్టి వనజనాభుడే మాకు వాయువందు కందకుండా వాయురక్ష. మాకు అగ్నిరక్ష మాకు వాయురక్ష. శ్రీదేవుడే మాకు జీవరక్ష. ఆది మూలమే మాకు అంగరక్ష. పాదమాకసమునకు పారజాచె విష్ణువే గాదిలియై మాకు ఆకాశరక్ష. పాదమాకసమునకు పారజాచె విష్ణువే గాదిలియై మాకు ఆకాశరక్ష. సాధించి వెంకటాద్రి సర్వేశ్వరుడే మాకు సాదరము మీరినట్టి సర్వరక్ష. సాధించి వెంకటాద్రి సర్వేశ్వరుడే మాకు సాదరము మీరినట్టి సర్వరక్ష. ఆకాశరక్ష మాకు సర్వరక్ష. శ్రీదేవుడే మాకు జీవరక్ష. ఆది మూలమే మాకు అంగరక్ష. శ్రీదేవుడే మాకు జీవరక్ష. ఆది మూలమే మాకు అంగరక్ష. శ్రీదేవుడే మాకు జీవరక్ష. మాకు అంగరక్ష మాకు జీవరక్ష. మాకు అంగరక్ష మాకు జీవరక్ష మాకు సర్వరక్ష. శ్రీవత్సవక్షసం శ్రీశం శ్రీలోలం శ్రీకరగ్రహం శ్రీమంతం శ్రీనిధిం శ్రీడ్యం శ్రీనివాసం భజే నిశం. జగద్రక్షణ దీక్షితుడైనటువంటి వెంకటేశ్వర స్వామి వారు కళ్యాణ మాధ్యమంగా అఖిలాండకోటి బ్రహ్మాండ నాయకుడు ఈ విశ్వాన్నే పరిరక్షించేటువంటి దీక్ష పొందుతూ ఉన్నాడు. అటువంటి దేవదేవుడికి ఆయన దేవేరులైనటువంటి శ్రీదేవి అమ్మవారికి భూదేవి అమ్మవారికి రక్షాబంధన ప్రతిష్ఠ చేసి పూజ చేసి స్వామివారికి విశేష పూజ చేసి రక్షాబంధన ధారణం జరుగుతూ ఉన్నది. ఆ రక్షపైకి అనంతుడు ఆదిశేషుడు అయినటువంటి ఆ దివ్యమైనటువంటి రక్షాస్వరూపుణ్ణి ఆవాహనం చేసి స్వామివారికి రక్షాబంధనం చేయటం జరుగుతుంది. ఇటువంటి సమయంలో ఆ కలియుగ ప్రత్యక్ష రాముడైనటువంటి దేవదేవుడైనటువంటి స్వామి నామామృతాన్ని గ్రోలుదాం. ఏడుకొండలవాడ వెంకటరమణ గోవిందా, అనాథ రక్షక వెంకటరమణ గోవిందా, గోవిందా గోవిందా. భూర్భువస్వరమత్యమయా పూర్వోక్తే మంగళవిశేషాయామస్యాం శుభదో అస్య దేవదేవస్య శ్రీమతిఖిలాండకోటి బ్రహ్మాండ నాయకస్య శ్రీయపదేహ వృఢోత్తమస్య శ్రీశేషాచలక్షేత్ర నివాసినః శ్రీభూనీలాసమేత శ్రీ శ్రీనివాసస్వామినః లోక కళ్యాణార్థం క్రియమాణ వైవాహికోత్సవ కర్మాంగం ప్రతిశరబంధన పూజాం చ కరిష్యే. ఓం షణ్ణో నిషత్తాం తపసో జిహత్తాం స్వయం పురక్రే మృతయే మృతాయ. ఓం శేషమావాహయామి శాశ్రీషమావాహయామి అనంతమావాహయామి నాగరాజమావాహయామి. శేషాయ నమః. ఇదమాసనం ఇదం బాధ్యమిదమర్ఘ్యమిదమాచమనీయం ఇమే గంధాః. శేషాయ నమః. బలోపహారం నివేదయాం పానీయం సమర్పయామి. తాంబూలాది సర్వోపచారాణి సమర్పయామి. ఓం స్వస్తి నో మిమేతామశ్వినా భగ స్వస్తి దేవ్యదేతిరనర్వణాః స్వస్తి పూషా అసురో దదాతు నః స్వస్తి ద్యావా పృథివీ సుచేతునా స్వస్తయే వాయుముపబ్రవామహై సోమం స్వస్తి భువనస్య యస్మతిః బృహస్పతిం సర్వగణం స్వస్తయే స్వస్తయా ఆదిత్యాసో భవంతు నః. విశ్వే దేవానో హత్య స్వస్తయే వైశ్వానరో వసురగ్ని స్వస్తయే దేవావంద్రభవ స్వస్తయే స్వస్తి నో రుద్రపాత్వం హాసః స్వస్తి మిత్రావరుణా స్వస్తి వత్స్యే రేవతి స్వస్తి న ఇంద్రశ్చాగ్నిశ్చ స్వస్తి నో అదితేర్ధృతి స్వస్తి పంథా మనోచరేమ సూర్యా చంద్రమసావివ పునర్దదాఘ్నాదాచానతా సంగమేమహే స్వస్త్యయానంతార్ఘ్యమరిష్టనేమిం మహద్భూతం వాయసం దేవతానాం అసురఘ్నమింద్రసకం సనత్సు బృహద్యశో నావామివారోహేమ అంభోముచమాంగిరసంగయం స్వస్త్యాద్రేజం మనసా చదార్క్ష్యం ప్రయాతవాణి శరణం ప్రపద్యే స్వస్తి సంభాదే స్వభాయన్నో అస్తు శుభగం శుభం. Bye. यस्तां रक्षतु चक्रमूर्धं धनः पूर्वं शक्तिर्दक्षिणाम् अपरङ्गदोदितेर्नन्दगोदश्च दाशकिरन्तरे स्फुतरे स्राः शुद्धो विघ्नाधीशो प्रसादादिन्द्रो भयात् दुःख यमावरुणो विक्रमात् कुबेरोर्चक्रयात्री सर्वाभ्यमूनाभ्य सम्यक् सुमनसः सर्वे रक्षन्तु। श्रिये जातश्रिय आनिर्याय श्रियं वयो जरितृभ्यो दधाति श्रियं वधाना अमृतत्वमायं भवन्ति सद्यः सवितामि तद्रो। ॐ मेदिने देवे वसुन्धरा स्यात् वसुधा देवी वासवे ब्रह्मवर्चसः पितॄणां होत्र विद्धर्मणः हरिण्यै नमः करोमि। त्वां विद्युत्तां रक्षतु चक्रमूर्धं धनपूर्वगुं शक्तिर्दक्षिणा अपरङ्गदोदितेर्नन्दगोदस्थाद्वासिकिरन्तरे सुतरे स्राः विघ्ना विघ्नाधीश प्रसादादिन्द्रो भयात् दुःखाद्यम वरुणा विक्रमात् कुबेरोर्दक्षयात्री सर्वाभ्यमूनाभ्य सम्यक् सुमनसः सर्वे रक्षन्तु। ఈడగు పెండ్లి ఇద్దరి చేసేను చేడెలాల ఇది చెప్పరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. చేడెలాల ఇది చెప్పరుగా. పచ్చిక బయళ్ళ పడతి ఆడగా ముచ్చట కృష్ణుడు మోహించి. పచ్చిక బయళ్ళ పడతి ఆడగా ముచ్చట కృష్ణుడు మోహించి. వెచ్చపు పూదండ వేసి వచ్చినట గచ్చుల నాదని కానరుగా. వెచ్చపు పూదండ వేసి వచ్చినట గచ్చుల నాదని కానరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. ముత్తెపు ముంగిట ముదిత నడువగా ఉత్తముడే చెలి ఉరమునను. ముత్తెపు ముంగిట ముదిత నడువగా ఉత్తముడే చెలి ఉరమునను. చిత్తరువు రాసి చెలగి వచ్చి నుళజొత్తు మాని ఇటు చూపరుగా. చిత్తరువు రాసి చెలగి వచ్చి నుళజొత్తు మాని ఇటు చూపరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. కొత్త చవికెలో కొమ్మ నిలిచితే పొద్దున తలవాలు ఓసెనట. కొత్త చవికెలో కొమ్మ నిలిచితే పొద్దున తలవాలు ఓసెనట. ఇద్దల శ్రీ వెంకటేశుడు నవ్వుచు అత్తి సతి గూడి పాడరుగా. ఇత్తల శ్రీ వెంకటేశుడు నవ్వుచు అత్తి సతి గూడి పాడరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. ఈడగు పెండ్లి ఇద్దరి చేసేము చేడెలాల ఇది చెప్పరుగా. చేడెలాల ఇది చెప్పరుగా. చేడెలాల ఇది చెప్పరుగా.